కష్టాలు పడుతూ కూడా నిమ్మలంగానే ఉన్నానంటూ, నన్ను నువ్వు నమ్మించటానికి ఎన్నెన్ని నాటకాలాడినవమ్మా. కడుపులో నా ఇంత బాధని దాచి, కడుపులో నా ఇంత బాధని దాచి కన్నీటి గుండాన మునిగిపోయి ఎంతగా అల్లాడిపోతివో మైనవతి, నన్ను చేసుకున్నందుకు పట్టిన ఈ గతి. ఎంతగా అల్లాడిపోతివో మైనవతి, నన్ను చేసుకున్నందుకు పట్టిన ఈ గతి. ఓయమ్మ నా మైనావతి పైన ఇంత కక్ష కట్టినావేందమ్మా, నమ్మి వచ్చిన దీనురాలిని నరకయాతనే వెడతవెందమ్మా. నీవు కూడా ఆడదానివే కాదా, నీవు కూడా ఆడదానివే కాదా, ఆడదాని మనసు నీకు తెలియదా. నా తల్లి దేవతని అనుకున్నానమ్మా, కానీ నీ నిజ స్వరూపం నేడు తెలిసేనమ్మా. నా భార్య అంతటి తప్పేం చేసేనమ్మా, నువ్వు ఇంత క్రూరురాలిగా మారినవేందమ్మా. ఎంత మాట నన్నంటివయ్యా, నేను అంతా నీ చురాలనా, నేను ఏది చేసినా గాని నీ మంచి కోసమే కాదా. దీనికెన్ని సార్లు చెప్పినా ఏది చక్కగా చేస్తలేదయ్యా, కోడలంటే దున్నపోతులా, ఇంటువంటే సరిపోదయ్యా. ఇల్లు ఎగురం చేసుకోకుంటే లోకమంతా నిన్ను కాదు, అత్తనాడి పోసుకుంటుంది ఈ సంగతి మరిచిపోకు. ఆడదంటే అనుకువతోని ఇల్లు దిద్దుకోవాలని బుద్ధి నేను నేర్పుతుంటే ఈ పెళ్ళామే జిద్దు చేస్తుంది. అబద్ధాలు నువ్వు చెప్తే బాగుండేమ్మా. అత్తయ్య నన్ను మొడలిలా కాదు కన్న కూతురిలా చూసుకుంటుందని ఈ పిచ్చిది చెప్తే నేను ఎంతో మురిసిపోయాను. నీ కడుపులో పుట్టినందుకు గర్వపడ్డాను. ఎన్ని జన్మలైన నీ కడుపునే పుట్టాలని కలలు కన్నాను, కానీ ఈరోజు మొట్టమొదటిసారిగా నీ కడుపున పుట్టినందుకు సిగ్గుపడుతుంది. నువ్వు చెప్పిన పిల్లలను చేసుకోలేదని నా మీద కోపం. తారాబాయికి బదులు మైనావతి ఇంటి కోడలయ్యిందని దానిమీద పగవించుకొని మైనావతిని అడ్డు తొలగించుకోనికి నువ్వు ఈ పన్నాగం పన్నావు. కన్న కొడుకు హాయిగా కాపురం చేసుకుంటుంటే చూసి ఓర్వలేని నువ్వు ఇంత కసాయిదానివి. అవునరా, నేను కసాయిదాన్నే. నేననుకున్నది జరగనప్పుడు ఏం చేయనికైనా ఎనుకకువను. ఈ దరిద్రురాలిని ఇంట్లోకెళ్ళి ఎల్లగొట్టి తారాబాయిని నా కోడల్ని చేసుకునేదాకా నాకు నిమ్మలకుంటాదిరా. అమ్మా, తారాబాయిని నేను పెళ్లి చేసుకున్నప్పుడు కదా అది ఇంటి కోడలయ్యేది. ఈ జన్మకే కాదు ఏ జన్మకైనా మైనావతి నా భార్యగా ఉండాలని ఆ దేవుణ్ణి కోరుకుంటాను. నన్ను నమ్మి వచ్చిన అభాగ్యురాలి కోసం అమ్మనే కాదు అష్టైశ్వర్యాలన్నీ కూడా లెక్క చేయను. అంటే ఇల్లుడు చెల్లిపోతావా? నా భార్యకు రక్షణ చేయలేని చోటు స్వర్గమైన నాకు నరకంతోనే సమానం. ఒరే, నువ్వు ఇల్లోది వెళ్ళినవనుకో ఈ ఆస్తిలో చిల్లి గవ్వ కూడా నీకు దక్కదు. నీకో సంగతి తెలుసో లేదో, ఈ సంపదంతా నా అమ్మగారిచ్చింది. నాకు తెలియకుండా చిల్లి గవ్వైనా దానం చేసే అధికారం నీ అయ్యగూడా లేదు. వద్దమ్మా, నీ దిక్కుమాలిన ఐశ్వర్యం నాకేమొద్దమ్మా. నీ అమ్మగారిచ్చారు కదా, ముళ్ళె కట్టుకొని నువ్వే దాపెట్టుకో. ఆ ఐశ్వర్యమే రేపు రేపు నిన్ను అమ్మా అని పిలుస్తుంది. అవసరమైతే నీ ఐశ్వర్యమే నీకు తలకొరివి పెడుతుంది. పదమైన మతి, ఆస్తులకే తప్ప అనురాగాలకు విలువేయని ఈ వల్లకాటితో బతికున్న ఈ శవాలతో మనకేం పని? పద మైనావతి, నువ్వు ఇక్కడనే కూర్చో,
నేను కచ్చీరు కాడికి పోయి నాయనను కలిసి వస్తాను. పట్టుమంటే కప్పకి కోపం, ఇడువుమంటే పాముకి కోపం, ఏది చెప్పాలన్నా నాకు ఏమి కూడా దోస్తా లేదు. చేసుకున్న కర్మానికి నీ తల్లిని మోస్తున్నా గాని, ఇన్ని ఏళ్ళు అవుతున్నా గాని దాన్ని మార్చలేకున్నాను, ఇన్ని ఏళ్ళు అవుతున్నా గాని దాన్ని మార్చలేకున్నాను. నాన్నగారు నాదొక్క మాట, అమ్మతోని నేనుండలేను. మైనావతిని అమ్మ కోసం వదులుకోను, కూలి నాలి చేసుకుంటూ ఎట్లనైనా బతుకుతాం గాని, ఉండనీకే సొంత ఇల్లు నువ్వు మాకు ఇప్పించదాలు, ఉండనీకే సొంత ఇల్లు నువ్వు మాకు ఇప్పించదాలు. నీకు ధనము ఇవ్వడానికి నాది అంటూ ఏదీ లేదు, నోరు ధరిసి నీ అమ్మ నడిగిన ఇస్తదన్నా నమ్మకం లేదు. ఈ ఊళ్ళో అప్పులు ఇచ్చే ధనలా పొలిశెట్టికి ఉత్తరాన్ని రాసిస్తాను, తాను నీకు ధనము ఇస్తాడు. ధనము తీసుకొని నువ్వు దూరదేశం ఓకుర కొడుక, ఈ ఊరు నిడిసిపోకు నాకు నువ్వు దూరంగాకు. మైనవాతి కడుపులోన ఒక్క కాయాగా సిందంటే దాన్ని చూసుకొనన్న నీ అమ్మ మారినా మారిపోను వచ్చు. పొద్దున్న నుంచి ఏం మామూలు చేసినవురా? ఓసేటు బర్రె కుడిదిల నీళ్లు పోసి దుడ్డకింత మేతేసిన, బియ్యంలోన రాళ్ళు గల్లిపి శక్కరలింత శక్తవోసిన, మంచి నూనె కల్తీ చేసిన పప్పులల్ల మట్టి పిల్లలేసిన, సరుకులందేటప్పుడు నేను అన్నిట్లోన దండి కొట్టిన, ఉద్దర మల్లికి అరే ఉద్దర మల్లికి ఇయ్యాలేదయ్యో సేటయ్య, అన్ని బాగానే అమ్ముతున్నానయ్యో నా సేటయ్య, ఉద్దర మల్లికి ఇయ్యాలేదయ్యో ఓ సేటయ్య, అన్ని బాగానే అమ్ముతున్నానయ్యో నా సేటయ్య. అది సరేరా, మన తాన బాకీ తీసుకున్న వాళ్ళన్నా అయ్యారా మిత్తిగడ్డ నీకు వస్తామన్నారా? ఇవ్వాలి ఇవ్వాలి లార్చేటు, నిన్ననే అందరు దానికి వెళ్ళి వసూలు చేసుకొని వచ్చిన కదా, కాకపోతే మళ్ళీ గాడి ఇలా అసలు గట్టి కొత్తనాడు. అసలు గడ్డనీకి వస్తానన్నాడా? ఏ మళ్ళీ గాడ్రా? అదే సేటు, పెళ్ళవలేసిపోయిన మళ్ళీ గాడు ఆడా, ఆనికేం పోయే కాలం వచ్చిందిరా.